చాలా బాగున్నాను. మీరు కూడా బాగుంటారని అనుకుంటున్నాను. ఇంకా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇవాళ అయితే నేను నా ఫ్రిడ్జ్లో ఏముంటుంది అనేది ఫ్రిడ్జ్ టూర్ అయితే చేయబోతున్నానండి. లాస్ట్ టైం నేను హోమ్ టూర్ చేసినప్పుడు ఫ్రిడ్జ్ చూపించడం మిస్ అయిందండి. మిస్ అవ్వడం అంటే అసలు దీని గురించి స్పెషల్ పార్ట్ ఉంది కదా, లోపల కూడా ఎలా ఉంటుంది అంటే నార్మల్ ఫ్రిడ్జ్ అయితే ఓకే చూపించి వెళ్ళిపోవచ్చు. దీని గురించి మీకు లోపల కూడా డీటెయిల్గా ఎలా ఉంటుంది ఏంటి చూపిద్దాం అనేసి నేను ఆపాను. సో ఒకసారి సామ్సంగ్లో ఇది డబుల్ డోర్ అండి, లోపల ఎలా ఉంటుంది ఏంటి దీని ఫీచర్స్ ఏంటో కూడా నేను మీకు క్లియర్గా చూపిస్తాను. ఈ ఫ్రిడ్జ్ అయితే నేను టోటల్గా గ్లాస్ తీసుకున్నానండి, మీకు అర్థమవుతూ ఉంటుంది. ఇటు నిల్చుకున్నా మొత్తం టోటల్ మనమే కనిపిస్తుంటాం. సో నేను తీసుకున్న తర్వాత అయితే ఈ మోడల్ ఇంకా రాలేదని చెప్పారు. గ్లాస్లో వేరే వస్తుంది, గ్లాస్ కాకుండా మెటల్తో వస్తుంది కానీ గ్లాస్ అయితే రాలేదు అని చెప్పారు. దీంట్లో మొదటి ఫీచర్ వచ్చేసి మనం లోపల డోర్ అంతా ఓపెన్ చేసి తీసుకోకుండానే ఇట్లా ప్రెస్ చేసుకుంటే చక్కగా మనం ఇక్కడ ఏదైనా వాటర్ బాటిల్స్ కానీ ఇంకేదైనా కూల్ డ్రింక్స్ ఏది పెట్టుకున్నా సరే మనం చక్కగా తీసుకోవచ్చు. కానీ ఓవర్ వెయిట్ మాత్రం ఇందులో పెట్టుకోకూడదండి. సో ఇది ఫస్ట్ ఫీచర్ అనమాట. మనం ఫ్రిడ్జ్ అంతా ఓపెన్ చేయకుండా ఇట్లా ప్రెస్ చేసేసుకుంటే సెట్ అయిపోతుంది. నెక్స్ట్ లోపల ఏముంటుందో చూపిస్తాను. ఈ పార్ట్ అంతా వచ్చేసి డీప్ ఫ్రిడ్జ్ అండి. ఈ డోర్ అంతా ఫుల్గా డీప్ ఫ్రిడ్జ్, ఇది నార్మల్ ఫ్రిడ్జ్. సో ఇదండి నా సరంజామా. ఫస్ట్ పైన అయితే నేను డ్రై ఫ్రూట్స్ పెట్టాను. డ్రై ఫ్రూట్స్ ఎందుకు ఉంటాయి ఇక్కడ అంటే ఇదంతా కేక్స్ తయారు చేసే ఐటము. ఇవి డ్రై ఫ్రూట్స్ అనమాట. ఇక్కడ డ్రై ఫ్రూట్స్ ఎందుకు పెట్టానంటే బయట ఉంటే ఎక్కువ రోజులు ఫ్రెష్గా ఉండవు, కలరు బాగోదన్నమాట. ఇందులో ఉంటాయి ఫ్రెష్గా ఉంటాయి, కలర్ చేంజ్ అవ్వకుండా ఉంటాయి. సో నేను ఎప్పుడు కావాలనుకుంటే అప్పుడు తీసుకొని యూజ్ చేయొచ్చు. ఇది ఒక చాక్లెట్, చిల్లీ చాక్లెట్ అట, డార్క్, కొంచెం పెట్టుకోగానే తీయగా ఉంది కానీ తినే కొద్దికి కారంగా అయితే అనిపిస్తుంది ఇది. నెక్స్ట్ మోస్ట్లీ నా దగ్గర ఏముంటాయంటే ఆల్మోస్ట్ డ్రై ఫ్రూట్సే ప్రిఫర్ చేస్తాను. ఇది మీకు అందరికీ తెలుసు, ఇది ఆప్రికాట్ అండి. ఇది వచ్చేసి మనకి లెమన్ ఆరెంజ్ అండి. ఆరెంజ్ని కూడా డ్రై చేసి ఇట్లా అమ్ముతుంటారు, చాలా చాలా టేస్టీగా ఉంటాయి. ఇది వచ్చేసి మన కివి డ్రై ఫ్రూట్, ఇది మ్యాంగో డ్రై ఫ్రూట్. నాకు కావాల్సినప్పుడు తినడానికి బాగుంటుంది. ఇంకా ఇక్కడైతే జామ్, ఇది పిల్లలు హాస్టల్లో ఉంటారు కాబట్టి పాడవుతుంది అనేసి నేను ఫ్రిడ్జ్లో పెట్టాను. నెక్స్ట్ ఇది వచ్చేసి ఆమ్లా అనమాట, అది కూడా స్వీట్గా ఉంటుంది కానీ బయట ఉంటే చేంజ్ అవుతుంది, టేస్ట్ చేంజ్ అవుతుంది, కలర్ చేంజ్ అవుతుంది. నెక్స్ట్ ఇది చూపించాలండి, ఇది చాలామందికి తెలియదు. ఇది ఆల్బకరా కాయ అంటారు కదండి. మనకి చిన్నప్పుడు ఫీవర్ వచ్చినా లేదా గర్భవతులుగా ఉన్నప్పుడు వామిటింగ్ అవుతున్నా ఈ కాయ ఇస్తే మనకి నోటికి బాగా రుచిగా బాగుంటుంది అనేసి, వామిటింగ్స్ కూడా తగ్గుతాయని చెప్పేసి అమ్మ వాళ్ళైతే చిన్నప్పటి నుంచి ఇది అందరికీ ఇస్తుంటారు. కానీ ఈ ఆల్బకరా అని మనం డ్రైగా ఉన్నప్పుడే చూస్తాం కానీ ఇవి అసలు పచ్చిగా ఉన్నప్పుడు ఎలా ఉంటాయి అనేది చాలామందికి తెలియదు. సో ఇది కానీ పచ్చిగా ఉన్నప్పుడు ఎలా ఉంటాయి అనేది అందరికీ తెలిసిన ఫ్రూటే, కానీ పచ్చిగా ఉన్నప్పుడు ఉన్నదాన్నే మనకు డ్రై చేసి అమ్మేది ఈ ఫ్రూటా అనేది చాలామందికి తెలియదు అనమాట. సో ఇక్కడ నేను పైన ఇస్తున్నాను చూడండి, ఇది మనం జనరల్గా సిమ్లా యాపిల్ అనేస్తూ ఉంటారు చాలామంది. ఈ ఫ్రూట్ని మనకి డ్రై చేసి ఇలా ఇస్తారనమాట. దీనివల్ల హెల్త్ బెనిఫిట్స్ బోలెడు ఉన్నాయి. మనకి ఏ హెల్త్ ఇష్యూ ఉన్నా సరే నోట్లో రుచిగా లేదు అంటే కనుక ఇది తీసుకుంటే వెంటనే మనకి ఆకలి అవుతుంది, వామిటింగ్స్ ఉంటే ఆగుతాయి, చాలా చాలా బెనిఫిట్స్ ఉన్నాయి. ఇంకా ఇది వచ్చేసి మనకి స్వీట్స్లో వాడేటువంటి డ్రై ఫ్రూట్స్ జనరల్గా దీంట్లో పెట్టుకుంటాను. కిస్మిస్, దోసపప్పు, సారపప్పు, మన కాజు అలాంటివి ఉంటాయి. ఇప్పుడైతే ప్రజెంట్ బ్లూ ఫామ్, రెడ్ ఫ్లామ్ అండ్ కిస్మిస్, దోసపప్పు అయితే ఉన్నాయన్నమాట దీంట్లో. సో ఇది కూడా బయట ఉంటే కలర్ చేంజ్ అయితే పాడైతాయి కాబట్టి నేను ఇట్లా స్టోర్ చేసుకుంటాను. ఈ ఫ్రూట్ అన్నా కూడా ఈ బ్లూ ఫ్లామ్ అనేది మటుకు చాలా చాలా టేస్టీగా ఉంటుందండి. హెల్త్ బెనిఫిట్స్ కూడా చాలా ఉన్నాయి దీంట్లో. సో మనం రెగ్యులర్గా కాకపోయినా అప్పుడప్పుడు అయినా ఇలాంటి డ్రై ఫ్రూట్స్ తింటూ ఉండడం అనేది మన హెల్త్కి చాలా మంచిది. ఇంకా ఈ బాక్స్లో వచ్చేసి మన దానిమ్మ గింజలండి. సో ఆఫీస్కి తీసుకెళ్ళడానికి ఈజీగా ఉంటుందని చెప్పేసి ఒలిచినప్పుడు ఇట్లా బాక్స్లో పెట్టేసుకుంటాను. ఈ బాక్స్ అట్లాగే ఆఫీస్కి క్యారీ అయిపోతుంది అనమాట. నెక్స్ట్ ఇక్కడ ఇంకా వచ్చి కీరా ఉన్నాయండి. కీరాలో ఇది ఇంపోర్టెడ్, ఎల్లోది ఇంపోర్టెడ్వి, గ్రీన్ వచ్చేసి ఇక్కడ మన లోకల్లో దొరికేవి ఉన్నాయి. ఇవి కూడా ఎప్పుడు రెగ్యులర్గా నేను ఇంట్లో మెయింటైన్ చేస్తూ ఉంటాను. ఎందుకంటే మనకి
రైస్లో ఎప్పుడూ పక్కన ఏదో ఒక డిష్ పెట్టుకొని తింటూ ఉంటే హెల్త్ బెనిఫిట్స్ తెలియకుండానే మనకి బోల్డ్ అనేవి వచ్చేస్తాయి అన్నమాట. సో ఇది వచ్చి క్యాప్సికమ్ రెడ్ అండ్ ఎల్లో. ఇలా మీరు ప్రతిదీ కూడా కవర్లో ప్యాక్ చేసుకోవాలండి. కొంచెం లావుపాటి కవర్లో పెట్టుకుంటే ఎక్కువ రోజులు మనకి స్టోరేజ్ అనేది ఉంటుంది. ఇది వచ్చేసి మన గ్రీన్ క్యాప్సికమ్. ఇంకా ఇదేమో సాంబార్లోకి ఒక దోసకాయ అనమాట. ఏదైనా సరే కూడా లోపలికి ఎయిర్ పోకుండా మనం ఇట్లా ముడి వేసి పెట్టుకుంటే ఎక్కువ రోజులు మనకి ఫ్రెష్గా ఉంటాయి, లేదంటే మనకి పాడైతాయి తొందరగా. ఇంకా ఇది క్యారెట్ అండి, రెడ్ క్యారెట్. ఇది అరకు సైడ్ ఎక్కువగా దొరుకుతుందండి. మనం డిసెంబర్లో టూర్ వెళ్ళినప్పుడు నేను ట్రై చేశాను, బట్ నాకు అక్కడైతే ఆ సమయానికి ఏదీ దొరకలేదు. సో ఇది రిలయన్స్లో దొరికింది, అందుకని హల్వా చేద్దాము రెడ్ క్యారెట్తో, వెరైటీగా ఎలా ఉంటుందో టేస్ట్ ఏంటి అనేది చూద్దామనేసి తీసుకొచ్చి పెట్టాను. ఇంకా ఇవన్నీ కూడా వెజిటేబుల్సేనండి, ఆకుకూరలు ఇవన్నీ. వీటిలన్నిటినీ కూడా కవర్లో పెట్టేటప్పుడు కూడా ఒక టైప్ ఆఫ్ అమరిక అనేది ఖచ్చితంగా ఉంటుంది. అది కూడా మీకు ఎలా చేయాలి ఏందనేది నేను వీడియో పెడతాను. ఇది వచ్చేసి నా ఉసిరికాయ ఊరగాయ అండి. ఊరగాయ అంటే పచ్చడి, పచ్చిమిర్చి ఉసిరికాయ పెట్టి పచ్చడి పెట్టాను. సో అది కూడా రంగు రుచిని మారిపోకుండా ఉండాలని అయితే ఫ్రిడ్జ్లో స్టోర్ చేశాను. ఇది కూడా నా బ్లూ ప్లమ్లో చాలా సైజెస్ అయితే దొరుకుతాయండి మనకి, స్మాల్ సైజ్ నుంచి బిగ్ సైజ్ వరకు. ఇంకా ఇవి రెండు చూస్తే మనకి క్రాఫ్ట్ బజార్లో దొరుకుతాయి అన్నమాట. ఇవి నార్త్ సైడు తయారు చేస్తారు. ఎప్పుడైనా మనం జర్నీలో ఉన్నప్పుడు ఏదైనా తినాలనిపిస్తే ఇవి నోట్లో వేసుకుంటే చక్కగా జర్నీ అనేది సాగిపోతుంది. ఇది వచ్చేసి రోజ్ పెటల్స్తో చేసినటువంటి ఒక ఏం చెప్పాలి దీన్ని, రోజ్ పెటల్స్ ఇంకా మనం అన్నం తిన్న తర్వాత తీసుకుంటాం కదా సోంపు, అవన్నీ వేసి కూడా ఒకలాంటి క్రష్ చేసి పెట్టారు. చాలా బాగుంటుందండి ఇది. సో నేను క్రాఫ్ట్ బజార్ వెళ్ళినప్పుడు తీసుకొచ్చి పెట్టాను. ఇంకా మనం అప్పుడప్పుడు తింటాం కదా బయట, రెగ్యులర్గా అలా వదిలేసామంటే పాడవుతుందని చెప్పేసి నేను ఫ్రిడ్జ్లో అయితే స్టోర్ చేస్తాను. ఇంకా ఇది చూడండి, మన కొండ ఉసిరికాయలతోటి గూస్బెర్రీస్ అంటాం కదా, వాటితో పాటు పచ్చిమిర్చి వేసి చేసిన పచ్చడి. ఇంక ఇదేమో నా టమాటా పచ్చడి. ఇంట్లో లేనప్పుడు మగవాళ్ళు తడి స్పూన్లు అవి పెట్టేస్తూ ఉంటారు. సో బయట ఉంచడం ఏది కూడా నేను ఇంట్లో ఉండను కాబట్టి, నాకు అంత మంచిది కాబట్టి నేను ఫ్రిడ్జ్లో స్టోర్ చేస్తూ ఉంటాను. సో ఇంకా పచ్చిమిర్చి, ఆ లోపల ఉన్నది కూడా నార్మల్ క్యారెట్, మనకి ఇక్కడ దొరికేటువంటి క్యారెట్, ఆ వెనకాల ఉన్నది బెండకాయలు, ఈ డబ్బాలో వచ్చేసి కొత్తిమీర, పుదీనా, ఇట్లా ఉంటుందన్నమాట. సో ఇంకోటి చూపిస్తానండి. ఇవి చూడండి, బజ్జీ మిర్చి. నేను తీసుకొచ్చి చాలా రోజులైంది. ఇవి నార్మల్ మిర్చి. మనకి మిర్చి కుళ్ళిపోకుండా ఉండాలంటే కంపల్సరీ తొడిమలు తీసేసి స్టోర్ చేయాలి లేయర్స్గా. ఇంకా ఈ బజ్జీ మిర్చి చాలా రోజులైంది, వాడిపోయింది. అయినా నేను పడేయాల్సిన అవసరం కూడా లేదు. దీన్ని కట్ చేసి లోపల మనం స్టఫ్ అనేది పెట్టి పప్పులోకి ఫ్రై చేసుకుంటే నంచుకోవడానికి చాలా చాలా బాగుంటాయి. దీని మీద కూడా నేను మీకు ఒక వీడియో తర్వాత పోస్ట్ చేస్తాను. సో ఇలా వాడిపోయినాయి సడన్గా పారేయాల్సిన అవసరం లేదు. ప్రతి దాంతో కూడా ఏదో ఒక యూజ్ అనేది అయితే ఉంటుందండి. నెక్స్ట్ ఇవి వచ్చేసి నాకు డ్రై రొయ్యలు అండి. మాకు ఇక్కడ నెల్లూరులో బాగా దొరుకుతాయి, సన్నటివి పెద్దవి అన్నీ కూడాను. చూడండి, డ్రై చేసి పెట్టినటువంటి రొయ్యలు అనమాట. ఇవి రెడీ టు యూజ్. ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి కలర్ చేంజ్ అవ్వకుండా ఉంటుంది. ఎప్పుడు కావాలంటే అప్పుడు మనం కర్రీలోకి యూజ్ చేసేసుకోవచ్చు. ఆ వెనకాల ఉన్న బాటిల్ వచ్చేసి నిమ్మకాయ ఊరగాయ అనమాట. బ్యాక్ సైడ్ ఉన్నది నిమ్మకాయ ఊరగాయ కూడా టేస్ట్ మారకుండా పాడవకుండా ఉండాలంటే కంపల్సరీ ఫ్రిడ్జ్ అనేది మెయింటైన్ చేయాలి. ఈ ఫ్రిడ్జ్లో పెట్టుకోవడం కూడా ఏంటంటేనండి, మనకి మస్ట్ అండ్ షుడ్గా 24 hours పవర్ ఉండాలండి. అలాగైతేనే మనం ఫ్రిడ్జ్లో స్టోర్ చేయడం అనేది మంచిదనమాట. నెక్స్ట్ మీకు ఇక్కడ ఒక పెద్ద డబ్బా కనిపిస్తుంది చూసారా, అది నాకు అల్లం వెల్లుల్లి పేస్ట్ అండి. నేను ఒక్కసారిగా ఇలా తయారు చేసి పెట్టేసుకుంటాను. సో ఇది మనకి ఫ్రిడ్జ్లో కాకుండా బయట స్టోర్ ఉండాలి అంటే ఉప్పుని ఎక్కువగా వేసి, ఉప్పు కసం అవ్వాలన్నమాట. అంత ఉప్పు కనుక వేసి బయట పెట్టుకుంటే మనకి ఫ్రిడ్జ్లో లేకుండానే స్టోరేజ్ అనేది ఉంటుంది. కానీ మనం కర్రీస్లో ఉప్పు వేసుకోకుండా చేసుకుంటూ ఉండాలి. సో ఇది నా నిమ్మకాయ ఊరగాయ, ఇందాక చెప్పాను కదా. సో ఇదనమాట. కొన్ని రంగు రుచి మారకుండా ఉండడం కోసం, లేదా నేను ఇంట్లో ఉండలేను కాబట్టి పిల్లలు, ఇంట్లో మగవాళ్ళు ఏదైనా తడి గరిటెలు అవి పెట్టేస్తే పాడవుతుంది. ఈ వీటి వల్ల నేను మోస్ట్లీ పచ్చళ్ళు ఇవి కూడా స్టోరేజ్లో పెట్టాల్సి ఉంటుంది. సో మన ఫ్రిడ్జ్ అయితే లైట్ ఆఫ్ అయిపోయిందండి. దీంట్లో ఉన్నటువంటి మరొక అడ్వాంటేజ్ ఏంటంటే
మనం ఎక్కువసేపు డోర్ ఓపెన్ చేసి మర్చిపోయినా చేసినా ఇక్కడ లైట్ అనేది ఆఫ్ అయిపోతుంది. మళ్ళీ డోర్ని మనం ఒకసారి క్లోజ్ చేసి మళ్ళీ ఓపెన్ చేసామంటే మళ్ళీ లైటింగ్ వస్తుంది అన్నమాట. చూడండి, మనకి నార్మల్ ఫ్రిడ్జ్కి కూడా ఇలానే ఉంటుంది, కానీ దాంట్లో ఏంటంటే మనకి ఒక సైడ్ బటన్ ఇస్తాడు, దీనికేమో పైన బార్ లైట్ అనమాట. అందులోనూ ఇది హెవీ లైటింగ్ ఉంటుంది, మనకి ఆగిపోగానే వెంటనే తెలిసిపోతుంది అనమాట. సో ఇవన్నీ కూడా ఫ్రూట్ సెక్షన్ అండి ఈ బాక్స్ వరకు. ఇందులో పపాయ, కివి, యాపిల్స్, ఇంకా గ్రేప్స్ ఇవన్నీ కూడా ఉన్నాయి. ఇది ఓన్లీ ఫ్రూట్స్ కోసం అనమాట. ఇది ఓన్లీ టమాటోస్ కోసం అండి. ఈ బాక్స్లో నేను టమాటోస్ ఇంకేదన్నా ఎప్పుడైనా కొత్తిమీర, పుదీనా లాంటివి క్లీన్ చేయలేనప్పుడు వెంటనే పెట్టుకోవడానికి వెయిట్లెస్గా ఉన్నవి మాత్రమే అందులో పెడతాను. సో ఇంకా డోర్లో వచ్చేసి ఇవి వచ్చి మనకి కారు ఇండోర్లో క్లీన్ చేసుకోవడానికండి. ఏసీ దగ్గర ఉన్న షటర్స్, ఇంకా డోర్స్లో వాటర్ బాటిల్స్ పెట్టే ప్లేస్లో అక్కడ జెల్ టైప్ ఉంటుంది. ఇది నేను ఆన్లైన్లో తెప్పించాను. నాకేంటంటే కూలింగ్లో పెడితే కొంచెం గట్టిగా ఉంటుందని దీంట్లో పెట్టాను. నార్మల్గా ఇవి వచ్చినప్పుడు చాలా లూజ్గా ఉండి చేతికి అంటుకునేలాగా వచ్చాయన్నమాట. సో అలా ఉంటే డస్ట్ తీయడం కష్టం అవుతుందని ఇక్కడ పెట్టాను. నెక్స్ట్ ఇది వచ్చేసి ఎప్పుడో ఎమర్జెన్సీకి అల్లం వెల్లుల్లి పేస్ట్ తెప్పించింది, మిగిలింది, ఇక్కడ ఉంచాను. తర్వాత ఇది వచ్చేసి మనకి కంప్యూటర్ చూసి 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 మన కళ్ళు బాగా ఇబ్బంది అయిన రోజుల్లో నాకు ఎక్కువగా ఎటువంటి సమయంలో ప్రాక్టికల్ ఎగ్జామ్స్ జరిగే సమయంలో ఇవి చాలా చాలా యూస్ఫుల్ అవుతాయి. ఏంటంటే ఇవి జెల్ ఉంటుంది లోపల, ఫ్రిడ్జ్లో పెట్టేసుకొని మనం రిలాక్స్ అవ్వాలన్నప్పుడు కీరా ప్లేస్లో దీన్ని ఇలా వేసుకొని వెనకాలకి బ్యాండ్ వేసుకోవాలన్నమాట. సో అప్పుడు మనకి వేసుకుని ఒక 1/2 అవర్ పడుకుంటే కళ్ళు బాగా రిలాక్స్ అయిపోతాయి. ఇంకా ఇక్కడ కొన్ని స్ట్రాబెర్రీస్ ఉన్నాయి. స్ట్రాబెర్రీస్ కూడా పెద్ద సైజువి దొరికినాయి. సో అందుకని చెప్పేసి తీసుకొచ్చి స్టోర్ చేశాను. చూడండి ఎంత పెద్దగా ఉన్నాయో కదా. ఇలాంటి మటుకి ముందుగానే తొడియాలు ఒలిచేసేయడం, కడిగేసేయడం అలాంటి మటుకు చేయకూడదండి. అన్ని కూరగాయలు తెచ్చిన వెంటనే కడగడానికి అవ్వవు. సో ఒకవేళ కడగాలంటే కనుక ఇప్పుడున్న పాండమిక్ సిచ్యువేషన్లో కడిగి తుడిచి పెట్టుకోవాలి. నెక్స్ట్ ఇక్కడ నా చాక్లెట్స్, ఇది ఒక బ్లూబెర్రీ, ఇంకా ఇది వచ్చేసి మన కొబ్బరి తురుమండి. పెద్ద సైజులో తురుముకున్నట్టు ఉండేది ప్లస్ పౌడర్ అనమాట. రెండు కూడా నేను ఇక్కడ స్టోర్ చేశాను. ఇది వచ్చేసి స్వీట్ టామరిండ్ అండి. తీయగా ఉంటాయి చింతకాయలు. బయట పెడితే కనుక వీటిల్లో పుచ్చులు అవుతున్నాయి ఎక్కువ రోజులు ఉంటే. సో అందుకని ఇవి కూడా ఫ్రిడ్జ్లో పెట్టాను. నెక్స్ట్ ఇంకా డోర్లో జనరల్గా వెయిట్ ఎక్కువ పెట్టనండి. వెయిట్ చాలా చాలా తక్కువగా పెట్టాలి. ఈ బాటిల్స్ అన్నీ కూడా ఖాళీ అయిపోయి కొంచెం కొంచెం ఉన్నాయి కాబట్టి బాటిల్స్ తీసుకొచ్చి ఇక్కడ పెట్టాను. లేదంటే మన డ్రై ఫ్రూట్స్ బాక్స్ ఉంది కదా, దాని పక్కనే దానికి ఒక చిన్న స్టాండ్ ఇచ్చారు కమ్ములతో, అక్కడ పెడతానమాట. సో బీరకాయలు జనరల్గా లోపల పట్టవు కాబట్టి అవి కూడా డోర్లో ఉంచాను. అదండి డ్రై ఫ్రూట్స్ బాక్స్ పక్కన క్యారెట్ పెట్టాం కదా, అక్కడ పెడతానమాట. కూల్ డ్రింక్ బాటిల్స్ ఏవైనా కూడా అక్కడ పెట్టుకుంటాను. ఇప్పుడు కొంచెం కొంచెం అయిపోయి నేను తీసి పెట్టాను. ఒక బాటిల్ మటుకి ఫుల్గా ఉంది. డోర్లో అయితే ఎక్కువ వెయిట్ పెట్టకూడదండి, ఎందుకనేది నేను మీకు చెప్తాను వీడియోలో. తర్వాత మనం ఇది క్లోజ్ చేసేసి ఇటువైపు డోర్ ఓపెన్ చేద్దాం. ఇక్కడ మీరు చూసారంటే ఇందులో ఏం పెట్టుకున్నానంటే కూల్ డ్రింక్ తాగే గ్లాసెస్, ఐస్ క్రీమ్ బౌల్స్, పచ్చి కొబ్బరి, చింతకాయలు ఇవన్నీ పెట్టాను. ఇక్కడ ఒకటి చెప్తానండి, కూల్ డ్రింక్ తాగే గ్లాసెస్ ఎందుకు ఫ్రిడ్జ్లో పెట్టారు, బయట పెట్టేసుకోవచ్చు కదా అని మీరు అనుకోవచ్చు. కూల్ డ్రింక్స్ మోస్ట్లీ నేను ఫ్రిడ్జ్లో కూలింగ్ పెట్టడం కంటే లైట్ కూలింగ్ తాగాలన్నప్పుడు బయట నుంచి తీసుకోగానే ఈ కూలింగ్ గ్లాస్ తీసుకొని ఇందులో కూల్ డ్రింక్ వేసేసుకుంటే మనకు ఆటోమేటిక్గా లిమిట్గా ఉన్నటువంటి కూలింగ్ అయితే వచ్చేస్తుంది. సో ఇక్కడ పైగా స్పేస్ ఉంది, నాకు ప్లేస్ ఖాళీగా ఉంది. గ్లాస్ బాటిల్స్ ఎవరు ఖరాబ్ చేయకుండా కదలకుండా ఉంటాయి. ఇన్ని ఉన్నాయన్నమాట దీంట్లో. నెక్స్ట్ ఇక్కడ చింతకాయలు, ఐస్ క్రీమ్స్, ఇంకా పిల్లలు ఎప్పుడైనా సరదాగా ఐస్ క్రీమ్ తయారు చేయడానికి మౌల్డింగ్స్ ఉన్నాయి. ఇంకా ఈ బౌల్లో అయితే కొరమైన ఫిష్ ఉందండి. ఆదివారం తీసుకొచ్చాను కానీ నాకు చేయడానికి అవ్వలేదు. సో కొరమైన ఫిష్ అండ్ కింద దాంట్లో ఫ్రాన్స్ ఉన్నాయి. సో అవి తీసి అక్కడ పెట్టేశాను అనమాట. ఇవైతే కూల్ ప్యాక్స్ అండి. దెబ్బలు తగిలినప్పుడు కానీ, నొప్పులు ఉన్నప్పుడు కానీ కూల్ ప్యాక్స్ అంటే లోపల మనకి
సిలికా జెల్ ఉంటుంది, అది గడ్డగట్టినట్టు కూలింగ్గా ఉంటుంది. మనం నొప్పి ఉన్న చోట పెట్టుకుంటే మనకి నొప్పి చాలా ఫాస్ట్గా తగ్గిన రిలీఫ్ ఉంటుంది కూలింగ్ వల్ల. మళ్ళీ ఇవి మెత్తగా అయిపోతాయి. మళ్ళీ ఫ్రిడ్జ్లో పెట్టుకొని ఎన్ని సంవత్సరాలైనా మనం రీయూజ్ చేస్తూనే ఉండొచ్చు అనమాట. అందువల్ల కూల్ ప్యాక్స్ నాకు ఆఫీస్లో పార్సెల్స్లో వస్తే నేను వాటిని తీసుకొచ్చి స్టోర్ చేసుకున్నాను. నా పిల్లలకి యాక్సిడెంట్ అయినప్పటి నుంచి నా దగ్గర అవి రీయూజ్గా నేను చేస్తూనే ఉన్నాను అనమాట. పిల్లలకి యాక్సిడెంట్ అంటే ఇప్పటికి నాకు తెలిసి 3 years కంప్లీట్ అయిపోయింది. సో అప్పటి నుంచి అవి నా దగ్గరే ఉన్నాయి. ఇంకా ఇందులో నేను పన్నీరు అండ్ పిల్లల కోసం అని తెచ్చిన స్నాక్స్ కూడా పెట్టాను. చింతకాయలు కూడా పెట్టాను అండి. కింద ఉన్నది బ్లాక్గా కనిపిస్తున్నది కూడా చింతకాయలే. చింతకాయలు ఎందుకు స్టోర్ చేశానంటే సీజన్లో బాగా ముదిరినవి పచ్చి చింతకాయలు తీసుకొచ్చి నేను ఇక్కడ లోపల పెట్టేస్తాను. చూడండి, ఐస్ కూడా పట్టేసింది వాటికి. మళ్ళీ నాకు అవసరమైనప్పుడు ఏదైనా పచ్చళ్ళలోకి, ఫిష్లోకి, మీకు ఆల్రెడీ నేను మన ఛానల్లో చింతకాయలతో ఫిష్ ఫ్రై నేను ఆల్రెడీ చేస్తున్నాను. అట్లాంటి యూజ్ ఏదైనా వస్తుందేమో అంటే సీజనల్ అప్పుడు నేను వాటిని తీసుకొచ్చి ఇట్లా స్టోర్ చేసి పెట్టుకుంటాను అనమాట. తర్వాత ఇక్కడ డోర్లో చూడండి మనకి ఐస్ మేకర్ కనిపిస్తుంది. సో ఈ ఐస్ మేకర్ ఏంటి అంటే మనం ఐస్ క్యూబ్స్ కానీ వాటర్ కానీ ఈ ఫ్రిడ్జ్లో పెట్టుకోవాల్సిన అవసరం లేదు. ఇది ఆటోమేటిక్ ఐస్ క్యూబ్స్ అనేది ఇలా తయారు చేస్తుంది అనమాట. వాటర్ని కూడా అదే కూల్ చేసేస్తుంది. అవి ఐస్ క్యూబ్స్ వాటర్ మనకి బయటకు ఎలా ఇస్తుంది ఏందనేది మనం ఇప్పుడు చూద్దాం. ఇంకా ఐస్ మేకర్ కింద కూడా ఒక చిన్న ర్యాక్ ఇవ్వడం అయితే జరిగిందండి. దీంట్లో నేను వచ్చేసి పిల్లలు జ్యూస్ తాగడానికి చెప్పాను కదా, ఐస్ క్యూబ్స్ మేము అసలు ఇది ఫ్రిడ్జ్ కాబట్టి మేకింగ్ అవుతుంది, కానీ మేము ఐస్ క్యూబ్స్ అయితే అసలు ఇంట్లో వాడము. సో ఇట్లా ముందే నేను ఈ ఐస్ బాటిల్స్, గ్లాసెస్ ఫ్రిడ్జ్లో పెట్టుకొని నార్మల్ జ్యూస్ని వాటిల్లో పోసుకునేస్తే మనకి లిమిటెడ్ కూలింగ్ అనేది వచ్చేస్తుంది. ప్రీ హీట్ లాగా ప్రీ కూలింగ్ గ్లాస్ బాటిల్స్. తర్వాత ఈ ఫ్రిడ్జ్ ఫీచర్స్కి వచ్చేసరికి మనకి పైన ఉన్నది ఫ్రీజర్ అండి. మన ఫ్రీజర్ అవసరం లేదు అని ఆపేసుకుంటే మనకి వాటర్ కూల్ అవ్వవు, ప్లస్ క్యూబ్స్ కూడా వేర్పడవు. తర్వాత వెకేషన్ బయటకి ఎక్కడికన్నా వెళ్ళేటప్పుడు 3 seconds అని అన్నిటి మీద రాస్తుంది కదా, మనం 3 seconds లాంగ్ టచ్ చేసి పెట్టుకుంటే బయటకు వెళ్ళినప్పుడు కూడా ఫ్రిడ్జ్ కరెంట్ తీసుకొని కూల్ అవ్వకుండా అలా ఉండిపోతుంది అనమాట. తర్వాత ఐస్ మేకర్ ఆఫ్. ఓన్లీ మనకి కూలింగ్ వాటర్ కావాలి, ఐస్ వద్దు అంటే ఆపేసుకోవచ్చు. ఈ ఐస్ క్యూబ్స్లో కూడా ఇక్కడ చూడండి క్రష్డ్ అని పెట్టింది కదా. క్రష్డ్ అంటే మనకి లోపల తయారైనటువంటి ఐస్ క్యూబ్స్ని కొంచెం అది కట్ చేసి చిన్న చిన్న పీసెస్గా ఇచ్చేస్తుంది. లేదు అంటే కనుక ఇది జనరల్గా క్యూబ్డ్ అనే ఆప్షన్లో ఉంటుంది, అప్పుడైతే మనకి క్యూబ్సే వచ్చేస్తాయి. కింద ఇక్కడ చూడండి ఐస్ అండ్ వాటర్, ఇవన్నీ 2 ట్యాప్స్ అనమాట. దీని కింద మనం గ్లాస్ పెట్టి వాటిని ప్రెస్ చేస్తే వాటర్ కింద గ్లాస్ పెడితే వాటర్ వస్తాయి, ఐస్ కింద గ్లాస్ పెడితే ఐస్ క్యూబ్స్ వస్తాయి. అవి ఎలాగూ ఏంటి అనేది చూపిస్తున్నాను. ఏదో చూడండి ట్యాప్ అర్థమైందా? మనం గ్లాస్తో అలా ప్రెస్ చేస్తే ఇందులోకి మనకి వాటర్ వచ్చేస్తాయి. అది ఈ క్యూబ్స్లో ప్రెస్ చేస్తే ఇట్లా మనం ఇప్పుడు క్రషర్లో పెట్టున్నాం కదా, అది మనకి కొంచెం నలుపుతుంది అనమాట లోపల. మనకి ఎప్పుడు క్రష్డే కావాలి అంటే ఐస్ మేకర్ బాక్స్ ఓపెన్ అయిపోయి వచ్చేస్తుంది. సో ఎంటీ బాక్స్ తిరిగి పెట్టేటప్పుడు క్రషర్లో పెట్టేసుకుంటే తయారవడమే చిన్న చిన్న పీసెస్గా తయారవుతుంది అనమాట. చూసారా ఇట్లా. లేదు మనకి క్రష్డ్ వద్దు క్యూబ్డ్ కావాలంటే దీన్ని క్యూబ్డ్లో పెట్టుకున్నామంటే మళ్ళీ మనకి క్యూబ్స్ వస్తాయి. ఆటోమేటిక్గా ఫ్రిడ్జ్ టెంపరేచర్ అనేది ఇలా సెట్ అవుతుంది. కాసేపటికి మనకి లైటింగ్ అనేది పోతుంది అనమాట సెన్సార్స్. సో మళ్ళీ మనం టెంపరేచర్ని ఇంక్రీజ్ చేయాలా లేదా డిక్రీజ్ చేయాలా అంటే మటుకి మనం ఒక టచ్ చేస్తూ ఉంటే ఇంక్రీజ్ ఆర్ డిక్రీజ్ అనేది అవి అవుతూ ఉంటాయి. చూసారా, మనం ఇట్లా టెంపరేచర్ని అప్ అండ్ డౌన్స్ అంటే మన సీజన్ని బట్టి సమ్మర్లో అయితే కొంచెం ఇంకా -degreesలోకి వెళ్ళొచ్చు అట్లా అనమాట. ఫ్రిడ్జ్ కూడా ఎంతవరకు మనకి కూలింగ్ కావాలనేది మనం మన సెంటిగ్రేడ్స్ ఇక్కడ ఫిక్స్ చేసుకోవచ్చు. ఓకేనా, ఇది కంట్రోల్ లాక్. ఇవన్నీ కూడా మనం సెట్ చేసిన తర్వాత ఆ కంట్రోల్ లాక్ అని 3 seconds టచ్ చేసి పట్టుకుంటే మనం పెట్టిన టెంపరేచర్స్ ఇవన్నీ ఆటోమేటిక్గా లాక్ అయిపోతాయి. అదే టెంపరేచర్లో మెయింటైన్ అవుతూ ఉంటుంది అన్నమాట. ఇప్పుడు మనం క్యూబుల్లో పెట్టుకొని క్యూబ్స్ తీసుకుంటే ఇవి ఈ షేప్లో హాఫ్ మూన్ షేప్లో వస్తాయన్నమాట. చూసారా, చక్కగా ఫ్రిడ్జ్ ఇలా
వాటర్ని కూల్ చేస్తూ ఐస్ మేకింగ్ చేసేస్తే మనకి సగం పని తప్పిపోతుంది. ఇంకా ఇందులోకి వాటర్ ఎక్కడి నుంచి వస్తాయి అంటే అదండి, కిచెన్లో వాటర్ ఫిల్టర్ ఉంది, దాని నుంచి పైప్ లైన్ ద్వారా దీనికి కనెక్షన్ ఇచ్చింది. ఈ సన్న పైప్ ద్వారా వాటర్ని అయితే ఇది తీసుకుంటుంది అనమాట. ఇది గోడకి ఇచ్చాం కదా క్లాంపు, దాని లోపల ఆ వాటర్ ఫిల్టర్ నుంచి ఇక్కడ ప్యూరిఫై అయిన వాటర్ ఇందులో నుంచి కింద ఫ్రిడ్జ్ మోటార్కి కనెక్షన్ ఉంది. సో అందులో నుంచి ఫ్రిడ్జ్ వాటర్ తీసుకొని మనకి ఎంచక్క కూలింగ్ వాటర్ అండ్ క్యూబ్స్ని అయితే తయారు చేసేస్తుంది. ఇంకా ఇక్కడ కింద ఉంది మోటార్ అండి. ఇది మనకి ఫ్రిడ్జ్తో పాటు రాదు, మనం సపరేట్గా ఫిట్ చేయించుకోవాలి. బట్ శాంసంగ్ కంపెనీలో దొరుకుతుంది. సో ఇదే మనకి వాటర్ ప్యూరిఫైయర్ నుంచి వాటర్ని ఫ్రిడ్జ్లోకి తీసుకుంటుంది. టోటల్గా నా ఫ్రిడ్జ్ అయితే ఇలా ఉంటుంది. పెద్ద పుచ్చకాయను కూడా ఫ్రిడ్జ్లో పెట్టేశానండి. ఇందులో అంతా గ్లాసెసే ఉంటాయండి, ప్లాస్టిక్ ఫ్రేమ్తో గ్లాసెసే ఉంటాయి. చాలా డ్యూరబిలిటీ అనేది మటుకి ఉంటుంది, మనం చాలా వెయిట్ అయినా పెట్టుకోవచ్చు అనమాట. సో ఇటువైపు డీప్ ఫ్రిడ్జ్లోంచి పొగలు వచ్చేస్తున్నాయి. సో టోటల్గా ఫ్రిడ్జ్ అంతా మనకి ఇలా ఉంటుందన్నమాట. లెఫ్ట్ సైడ్ కంప్లీట్గా డీప్ ఫ్రిడ్జ్, రైట్ సైడ్ ఫ్రిడ్జ్ అనమాట. సో ఇక్కడ చూడండి, ఫ్రిడ్జ్ డోర్లో వెయిట్ ఎందుకు పెట్టద్దు అన్నారంటే చూడండి, 2 డోర్స్ ఈక్వల్గా లేవు. మీరు ఇక్కడ గమనిస్తే ఈ డోర్ వెయిట్ అనేది దిగిపోయింది. సో ఇలా దిగడం వల్ల నెమ్మదిగా వెయిట్కి ఇది ఇంకా కిందకి దిగిందంటే కూలింగ్ నిలవకుండా పోతుంది. లోపల వైపు మనకి వెయిట్స్ అనేవి తక్కువగా పెట్టుకోవాలి, చెప్పాను కదా. ఇక్కడ నేను పెట్టింది కూడా ఇవి సగం అయిపోయి కొంచెం ఉన్నాయి, అందువల్ల పెట్టాను. సో ఇంకా ఇక్కడ ఒక స్పెషల్గా చెప్తానండి, ఈ బొవాంటో అనే కూల్ డ్రింక్ చాలా బాగుంటుందండి. గ్రేప్ జ్యూస్లా ఉంటుంది, అసలు కూల్ డ్రింక్ తాగిన ఫీలింగే ఉండదు. మీకు ఎక్కడైనా ఇది కనిపిస్తే వాటికి తప్పకుండా ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. కూల్ డ్రింక్స్ తాగడం మంచిది కాదు, ఆ విషయం పక్కన పెడితే జనరల్గా మంచిది కాదని అస్సలు తాగకుండా ఏమి ఉండం కదా. సో అందుకని ఎక్కడైనా దొరికినప్పుడు ఇదైతే టేస్ట్ చేయడానికి ట్రై చేయండి. ఇక్కడైతే కేవలం ఈ పల్పీ ఆరెంజ్ ఒక్కటే ఫుల్ బాటిల్ ఉందండి, స్ప్రైట్ కూడా ఏం లేదు, కొంచెమే ఉంది. అందుకని నేను డోర్లో పెట్టాను. కానీ డోర్లో మోస్ట్లీ మనం వెయిట్ పెట్టకుండా ఉంటేనే మనకి మంచిదన్నమాట. ఇది కిందకి దిగిపోయిందంటే ఈ రబ్బర్ పుష్ అయిపోయి దిగితే కూలింగ్ అంతా బయటకు వెళ్ళిపోతుంది. ఇది ఈ ఫ్రిడ్జ్కనే కాదు, నార్మల్ ఫ్రిడ్జ్లకు కూడా ఇలాగే అవుతుంది. డోర్కి ఫ్రిడ్జ్కి మధ్యలో గ్యాప్ వచ్చేస్తే కూలింగ్ నిలవకుండా పోతుంది. నెక్స్ట్ మీకు ఇంకా నేను ఐస్ క్యూబ్స్ ఎలా తయారవుతాయి, లోపల ఐస్ ట్రే ఎలా ఉంటుందని చూపిస్తున్నాను. ఇక్కడ మనం ఐస్ ట్రేని ఇలా బయటికి తీసేసుకోవచ్చు. ఇక్కడ ఉంది కదా, ఇలాంటిదే మళ్ళీ మనకి ఐస్ ట్రే బ్యాక్ సైడ్ కూడా ఉంటుంది. సో ఇవి 2 లాక్ అవడం వల్లే మనకి లోపల తిరిగి ఐస్ క్యూబ్స్ అనేది ఇక్కడున్న హోల్లో నుంచి మనం ట్యాప్ నొక్కగానే బయటకు వస్తాయి అన్నమాట. ఇదండి, ఇలా తయారై ఉంటాయి లోపల ఐస్ క్యూబ్స్. మనం ఫ్రిడ్జ్లోంచి బయటికి తీసి కాసేపు అయిందండి, అందువల్ల ఇవి ఒకటొకటి అతుక్కుపోయినాయి. సో ఇవి ఖాళీ చేసి చూస్తే మనకి ట్రే లోపల ఇలా ఉంటుందన్నమాట. ఈ హుక్ని తిప్పుతాయి ఆ బ్లేడు, అప్పుడే మనకి ఐస్ క్యూబ్స్ అనేవి బయటకు వస్తాయి. ఇందాక చూసాం కదా మనం ఫ్రిడ్జ్లో, సో అది లాక్ అయిపోయి దాన్ని అలా తిప్పుతాయి. సో ఐస్ క్యూబ్స్ అనేవి తిరిగి అందులోకి వస్తాయి. అది మామూలుగా అయితే లోపల ఉన్న బ్లేడ్స్ కట్ చేయకుండా బయటకు వదిలేస్తూ ఉంటాయి. మనం క్రష్లో పెట్టినప్పుడు కట్ చేసి మనకి ఇట్లా ఇస్తుందన్నమాట. ఇంకా మనం బయట నుంచి కూరగాయలు ఒక్కసారిగా తెస్తూ ఉంటాం కదండి, మాకైతే కంపల్సరీ తీసుకురావాలండి. ప్రతిరోజు రోడ్డుకి వెళ్ళడానికి మాకు వీలవదు, కొంచెం లాంగ్లో ఉన్నాం కాబట్టి నేను వీక్లీ వన్స్ కానీ 10 డేస్కి ఒకసారి కానీ ఇలా వెజిటేబుల్స్ తీసుకొచ్చుకుంటూ ఉంటాను. సో వాటిని ఎలా స్టోర్ చేసుకోవాలనేది చూపిస్తూ ఉన్నాను. పచ్చిమిర్చి అయితే తొడిమలు తీసేసి కంపల్సరీ టిష్యూ అడుగున ప్లస్ పైన వేసుకొని పెట్టుకోవాలి. ఇలాగే కొత్తిమీర, పుదీనా, కరివేపాకు ఏదైనా సరే ఇప్పుడు నేను చూపిస్తున్న విధంగా స్టోర్ చేసుకోవాలండి. ఇది కూడా ఒక ప్లాస్టిక్ కంటైనర్లో ఎయిర్ టైట్ ఉండాలి. దాంట్లో అడుగున మనం టిష్యూ వేసుకొని ఈ కొత్తిమీరని లేయర్స్ కింద ఇందులో పెట్టుకోవాలి. పుదీనా, కరివేపాకు అయినా కూడా సేమ్ పొజిషన్ అండి. చూసారా, కొంత కొత్తిమీర పొడవుగా ఉంది, డబ్బాలో పట్టలేదు కాబట్టి నేను ఒక బంచ్ తీసుకొని దాన్ని 2 హాఫ్స్గా కట్ చేసి పెడుతున్నాను.
సో అట్లాగే కొంచెం కొంచెం తీసుకొని లేయర్స్గా. టిష్యూ అనేది ఏంటంటే మనకు వచ్చిన లోపల వచ్చిన మాయిశ్చర్, మనకి తడితో వచ్చిన మాయిశ్చర్ ఏదైనా ఉంటే ఎప్పటికప్పుడు పీలుస్తూ ఉంటుంది కాబట్టి మనం అలా పెట్టుకోవాలి. ఇంకా వెజిటేబుల్స్ అన్నీ కూడా యాజ్ యూజువల్ అండి, కొంచెం మందంగా ఉండే కవర్లో పెట్టుకోవాలండి. పల్చటి కవర్లో కంటే లావుగా ఉన్న కవర్స్లో అయితే మనకి ఎక్కువ రోజులు వెజిటేబుల్స్ అనేవి ఫ్రెష్గా ఉంటాయి. ఇది మనం తీసుకున్న క్యాలీఫ్లవర్ కనుక అయితే ఈ గ్రీన్ పార్ట్ ఏదైతే ఉందో అది కంపల్సరీ రిమూవ్ చేసి పెట్టుకోండి, ఎక్కువ రోజులు ఇది పాడవకుండా ఉంటుంది. నెక్స్ట్ ఇది మెంతాకు అండి. మెంతాకులో మనకి ఇసుక అనేది ఎక్కువగా ఉంటుంది వేర్లలో. ఆ ఇసుకని మనం మోస్ట్లీ వీలైనంత వరకు విదిలించుకొని కవర్లో పెట్టుకోవాలి. ఇక్కడ ఇంకొక చిన్న టెక్నిక్ కూడా ఉందండి. కవర్లో మనకు రూట్స్ అన్నీ కూడా కిందకి, లీవ్స్ అన్నీ కూడా పైకి ఉండేలాగా మాత్రమే మెంతి కూరని ప్యాక్ చేసుకోవాలి, లేదంటే పాచిపోతుంది. ఎందుకంటే అడుగున ఒకవేళ చెమ్మేదన్నా ఉంటే అది రూట్స్ వరకే ఉంటుంది. మెంతాకు అనేది చాలా త్వరగా పాచిపోయే గుణాన్ని కలిగి ఉంటుంది కాబట్టి మనం మొత్తం లీవ్స్ అన్నీ కూడా పైకి వచ్చేలాగా నేను చూపిస్తున్న విధంగా కవర్లో పెట్టుకోవాలి. ఇంకా గ్రీన్స్ అన్నీ కూడా ఇలాగే ప్యాక్ చేసుకోవాలండి. ఇక్కడ నేను చుక్కాకు చూపిస్తున్నాను, చుక్కాకు కూడా నేను కట్ చేస్తున్నాను. ఇవన్నీ ఏంటంటే అదంటే కట్టగా ఉంది నిలబెట్టాము, ఇవేంటంటే కట్ చేసేసి ఆ ఆకు మొత్తాన్ని లీవ్స్ ఒకవైపుకి కాడలు ఒకవైపుకి ఉండేలా పెట్టుకొని ప్యాక్ చేసుకొని మనం ముడి వేసేసుకోవాలన్నమాట. క్లోజింగ్ అనేది కంపల్సరీగా చేయాలండి, లేకపోతే పాడవుతాయి. ఇంకా వంకాయలు కూడా కాయంతా ఒకవైపుకి కాడలు పై వైపుకి ఉండేలా పెట్టుకుంటే మనం పెట్టుకునేటప్పుడు తీసుకునేటప్పుడు అన్నిటికీ కన్వీనియంట్గా ఉంటుంది. సో నాకు తెలిసిన టిప్స్ అన్నీ కూడా మీకు చెప్పాను, నా ఫ్రిడ్జ్లో ఏముంటుందో చూపించాను. మీకు అందరికీ నా ఫ్రిడ్జ్ టూర్ ఎలా అనిపించింది, అందులో మీకు ఏది బాగా నచ్చిందో నాకు చిన్న కామెంట్ రాయండి. అలాగే ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేయండి. వీడియోస్ చూస్తున్నారు కానీ లైక్ కొట్టడం చాలామంది మర్చిపోతున్నారండి. మీకు నచ్చింది అంటే కంపల్సరీ లైక్ కొడితే అది ఇంకా ఎక్కువ మందికి ఫార్వర్డ్ అయ్యి మనకు తెలిసిన టిప్స్ అందరికీ యూజ్ అవ్వడానికి వీలుగా ఉంటుందన్నమాట. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ ది నెక్స్ట్ వన్. టేక్ కేర్. బై బై నౌ.